อยู่จ้า แก้ผ้า จ้า เว้าไปทั่วที่ทั่วแดนเลย เอ้า ก็นี่เด้ แก้ผ้าที่ซ่อมผ้าให้ลูกค้านี่แหม โอ้ หยอกสิดอก เอากางเกงมาหยิบครับ มันเป็นหยังล่ะ มันแตกแหม หม่องนี่ เว้ย กระดอกกระเดี้ยหยังไม่ขาดจังซั่น ของมันใหญ่ ได้ ไปถ่าจักคราวเด้อ เดี๋ยวเย็บให้ เย็บให้ผมก่อนซะ แม่นหยังคือสิซุ่มฟ้าวแท้ นั่งถ่าจักคราว ขอบคุณครับ โอ๊ย เราจะไม่ต้องหยิบด่วนละ ปวดไหล่แฮงๆ ช่วงนี้ เป็นหยัง แบกความสวยไว้หลายโพดหั้นนะ มึงต้องระวังเด้ เว้ย แบกความสวยไว้หลายโพด จ้า ถ้าเธอชอบคนขาว แม่นหยังน้อ บาดนี้ เราขาวแต่แข้วนะ เธอชอบไหม คนหล่อเนาะ เว้ย ขาวแต่แข้ว เออ ฮู้บ่อ้าย แม่นหยังน้อบาดนี้ บ่อยากเป็นคนแซ่บในสายตาผู้ใดดอก เป็นหยัง ย้านเขาเอาคำเขามาคุย มันก็แซ่บโลดแหล้ว ว้าย ย้านเขาเอาคำเขามาคุย จ้า เอา ก็แม่นตั่ว คนหน้าตาผู้บักงามหนึ่ง สิเอาคำเขามาคุยได้จั่งใด บ่แม่นลาบเนาะ แล้วยายฝ้ายนี่มีโรคประจำตัวอะไรไหม มีค่ะ โรคอะไรคะ โรคอิจฉาตาร้อนค่ะ โรคอิจฉาตาร้อน มันเป็นจั่งใด โอ้ย ลำบากมากนะคะ เป็นโรคนี้ เป็นจั่งใด เห็นคนอื่นได้ดีไม่ได้เลยนะคะ ตามันจะเหลือกจะส้นขึ้นมาเลยค่ะ ร้อนวุบๆ แล้วมันมีโรคอื่นพ่วงมาด้วย โรคอะไรครับ โรคเว้าพื้นคนค่ะ เป็นยากบ่โรคเว้าพื้นคนเนี่ย โอ้ย ซั่วสิเว้าพื้นคนได้ยากคือหยังนี่ต้อง อาการเป็นจั่งใดแน่ มันต้องเลี้ยวซ้ายเลี้ยวขวาก่อน เลี้ยวเฮ็ดหยังเนาะบัดนี้ เอ้า ย้านเขาได้ยินนั่นดิ โอ้ แหลมทองเอ๋ย แม่นหยังน้อพี่สารีเอ๋ย เจ้าผู้พักกะบำ พักกะบำ พักกะวอก เจ้าผู้กอกวอกบำ ลิงเฒ่าแค้นบักเค็ง แม่นหยังพักกะวอก พักกะบ ำ อีปอบมึงพญา พญาบ่นี่ โอ้ยพี่เอ๋ย ฟังเสียงเว้าดังมา สั่งมาม่วนแท้น้อ สั่งมาฮวนฮวนก้องดังเข้าใส่ ห่วย ใส่หู ใส่หู ย้านแต่พี่นั่นแหล้ว มาติแถลงเว้าเกาหีให้หมอยโลน โอ้ย ไปอีกแล้ว เอาหม่องอื่นมันคือบ่เกา มันบ่คัน คันบ่คันกับเกาแม่มันเลยเป็นหยัง เอ้ย ย้านแต่พี่นั่นล่ะ มาติแถลงเว้า เอาลำมาจักตอกพี่เอ้ย จักบ่ถืกคอยอบ่ถืกป้อง สิกินคาต่างขิง นั่น ห่วย มันสิเสียวใส่มือ บ่ โอ้ย อีนี่แม่ อันความรักบ่ได้ซื้อเกิดมาจากหัวใจ แม่นไผไผก็คือกัน ดังอีแหลมทองน้อย เปลี่ยนซะแหลม เปลี่ยนเนี่ย เปลี่ยนหม่องแหลมทองน้อยหั่น บ่ มันบ่คือ แม่นไผไผก็คือกัน ดังอีแหลมทองเฒ่า